ฟังผลงานเพลงช้าๆ ค่ะ จากดาวรุ่งปี 3 ของทีมงานระเบียบวาทะศิลป์ น้องบี บุษกรนะคะ กับผลงานเพลงมันบ่มีมื้อแต่งค่ะ เอาขอเสียงคนอกหักหน่อยจ้า ลูกแม่มิโกะอกหักบ่ แสดงว่าบ่หลาย มีแต่คนมีคู่ ใช้ทรูแล้วมีคู่ทุกคน มีแต่ใส่เด้อเนาะ ผู้ใดใส่ทรูขอเสียงแน่เร็ว โอ้ เริ่มมึน ๆ คนซาเบิดบาน มื้ออ้ายหมั้นกับน้องปีกาย สินสอดวาดไว้ทอง 2 บาท ค่าดองครึ่งแสน รอนัดวันแต่ง ชาวบ้านคือต่อรอวันผูกแขน จน 2 ปีผ่านแล้วแฟน ยังหาวันแต่งงานบ่พ้อ อ้ายเปลี่ยนที่ท่า หรือว่าหาเงินบ่ทัน งานแต่งเป็นหมั้น ใจน้องหวั่นเมื่อเปลี่ยน พ.ศ. พ้อหน้าผู้ใดก็ถามไถ่ได้วันแล้วบ่ คิดหาคำตอบบ่พ้อ ได้แต่รออ้ายมาร่วมทาง เพื่อนบ้านที่รักเขาแต่งไปแล้วหลายคู่ อยากให้อ้ายฮู้ว่าน้องอดสู้ใจจัง หากยังบ่พร้อมใจ บ่มักจักมันเฮ็ดหยัง น้องคือไข่ห่างๆ บ่สมหวังส่ำยังขายหน้า คนซาเบิดบ้านว่าน้องมันบ่มีมื้อแต่ง ผ่านหนาวเข้าแล้งยังหามื้อแต่งบ่ได้เลยนะ ว่าที่เจ้าบ่าวบ่กล้าให้ข่าวเรื่องงานวิวาห์ น้องถูกหลายคนตราหน้าให้ฉายา ว่าหมาให้ค่าดอง ขอบคุณรางวัลน้ำใจด้วยนะคะ ขอบคุณบริษัททรูนะคะ ที่จัดงานดีๆ มอบความสุขให้พ่อแม่พี่น้องในมื้อนี้ ทรูผู้นำชีวิต Convergent Innovation Together เป็นจริงได้เมื่อมีกันและกัน เพื่อนบ้านที่รักเขาแต่งไปแล้วหลายคู่ อยากให้อ้ายฮู้ว่าน้องอดสู้ใจจัง หากยังบ่พร้อมใจ บ่มักจักมันเฮ็ดหยัง น้องคือไข่ห่างๆ บ่สมหวังส่ำยังขายหน้า คนซาเบิดบ้านว่าน้องมันบ่มีมื้อแต่ง ผ่านหนาวเข้าแล้งยังหามื้อแต่งบ่ได้เลยนะ ว่าที่เจ้าบ่าวบ่กล้าให้ข่าวเรื่องงานวิวาห์ น้องถูกหลายคนตราหน้าให้ฉายา ว่าหมาให้ค่าดอง ครับพี่น้องครับ เวลาบ่หลายครับ ทางด้านของเจ้าหน้าที่เพิ่นให้เวลามาบ่หลาย ทางผู้จัดงานเพิ่นนะครับ ก็เลยอยากให้พี่น้องได้ม่วนซื่นนำกันยกสุดท้ายก็แล้วกันเนาะ เป็นการเต้ยลายาวๆ ส่งท้ายพี่น้องชาวพุทธไทยสงฆ์ พี่น้องบุรีรัมย์ก็แล้วกันครับ